วัสดีค่ะเพื่อนๆ วันนี้นำเสนอแกงขี้เหล็กนะคะ ผักเราก็ได้ล้างไว้แล้ว แกงขี้เหล็กใส่แคบหมูด้วยจ้ะ บ่มีหนังงัวหนังควาย เฮาก็ใส่แคบหมู ผักขี้เหล็กสองแพ็คเด้อพี่น้อง นี่ 50 คน ผักขา แล้วก็อันผักอีตู่ลาว ใส่ดับความเค็ม โอ้ย น้ำเหี่ย ใส่ดับความเค็มเนี่ย ดับความขม นี่นะคะ น้ำยานางสำเร็จรูป เติมความนัวด้วยปลาร้าตวง แล้วก็ผงนัว ผงนัว เรามาเริ่มกันเลยค่ะเพื่อนๆ เริ่มแรกกะเทอันนี้ใส่ก่อนเลยจ้ะ ใส่น้ำ โอ้ย ฉันลืมบอกส่วนผสมส่วนประกอบที่เหลือ นี่ค่ะ ใบมะกรูด อันนี้แล้วแต่คนมักเด้อ แม่บอกอ่อนมักกินก็เลยใส่จ้ะ อันนี้แล้วก็ตะไคร้ แล้วก็หอมแดงนะคะ ฝาดรวมกันเลยค่ะ แล้วก็อันนี้ลูกโดด ลูกโดดนะคะทุกคน รอให้เดือด ตอนนี้ก็เดือดปุ๊บๆแล้วนะคะ เดือดปุ๊บๆ เอาก็ใส่ของที่มีอยู่แล้วนะคะ มีเนื้อของทางโทรศัพท์เดี๋ยวเห็นบ่ล่ะเนาะ เดี๋ยวจะใส่เนื้อผมก่อน โอ้ย โอ้ย กินกับก้อนผักก้อนเนี้ยเนาะ ไม่อยากออกมา ใส่เนื้อก่อน ใส่เนื้อผมก่อน ก็ปรุงรสก่อนพี่น้อง ใส่นี่ก่อน แคบหมูก็หั่นลงไป ใส่แบบนี้เลย ใส่แบบนั้นเลยกัน เหลือสองอย่างนี่คืออันชะอมกับใบแมงลักใส่ทีหลังจ้ะ ให้มันครบก่อน เอาเติมน้ำปลาร้ากับรสดี ผงนัว ผงนัว ผงนัวปลายช้อน มีคนว่ามักอันเฮ็ดให้กินใส่อันผงรสหลาย ย่างก่อนเป็นความเคยชิน คนประเทศไทยจ้า ใส่หลายแบบนี้มา มา ใส่น้ำปลาหลายๆหน่วย แบบแจกค่ะ ใส่ลูกโดด ขมอ่ะ นัวๆ ดับความขมพี่น้อง อีกจานเด็ดหน่อย ตอนนี้ก็เติมผักอีตู่กับข่าลงไปแล้วจ้ะ โคเล โคเล แล้วก็เสิร์ฟทันที โอ้ย ตอนนี้หายอน โอ้ย หอม อยากมาได้กินเลยจ้ะ หอมค่ะ หอมเนี่ย เบิ่ง เอ้ย หนังหมู แซ่บๆเลยพี่น้อง เอาละ มาตักกันเด็ดเลย เบิ่งนี่เลยพี่น้อง เลยจ้ะ สวัสดีค่ะเพื่อนๆ ตอนนี้ก็อยู่กับบังออนอินนอร์เวย์ แม่บังออนนะคะ มีเว้นวรรคพร้อมเด้อพี่น้อง กับมื้อนี้ก็ เริ่มจะชินหรือยังคะ ผมทอง ผมทอง เห็นบ่ พูดอะ อุ้ย พี่น้อง เบิ่ง ควันห่วยๆ เห็นบ่ ว้าย คิดฮอดบ้านเด้ คือได้กลับบ้านแล้วเนาะมื้อเนี่ย กล้องเขาหน่อย หาแม่คือเก่า อันข้าวเหนียวมื้อนี้หุงอันหม้อหุงข้าวเลยล่ะ ต้องอาศัยน้ำมันพืช เพื่อพยุงไม่ให้ติดมือนิดนึง มีฮอดลูกโดดเด้พี่น้อง แต่ว่าบ่กินอันเด้ หัวสิงไคเนี่ย ต้องเลือกออก โอ้ย น้ำลายแตก น้ำลายแตกแล้ว อยากกินหลายพี่น้อง ผักขี้เหล็กกะแพ็คน้อยๆ คนทางไทยเนาะ บ่ได้ว่าอันแม่ค้าทางอันนี้เด้ เพิ่นใส่หน่อยคือของเนาะ เห็นว่าก็เลยตนคนไทยเมืองนอกแหน่เถาะ พู้นน่ะพี่น้อง บางคนให้เบิ่ง เบิ่ง มันเข้ากันเด้อ หนังหมู หมูกับขี้เหล็ก อื้อหือ สุดยอด มันนัว มันก็ขมนิดๆ ขมอ่ำหล่ำอ่ำหล่ำ หอมผักขา หอมผักตู คือได้กลับบ้านชัยภูมินี่แหละพี่น้อง อีกแล้ว อีกแล้ว โอ้ย ข้าวฮ้อน ฮ้อน เอาอีกแล้ว ข้าวติดมือ ถ้าแบบว่า หุงหม้อข้าวมันต้องติดมืออะพี่น้อง โอ้ แซ่บ ผู้ใดเป็นคนอีสานสิรู้เด้ว่ามันแซ่บปานใดเนาะ คนกินบ่เป็นก็กินบ่เป็นเด้เนาะพี่น้อง มันขม สุดยอด แซ่บหลายพี่น้อง ลูกๆ ไปบ้านเพื่อนนะคะ วันนี้ไปกินข้าวบ้านเพื่อน กลับมาประมาณทุ่มหนึ่งมั้ง แม่ก็เลยได้โอกาส แกงปลาร้าซะเลย สุดยอดเลยพี่น้อง คือได้กลับบ้านเขาเลย ผู้ใดเป็นเนี่ย คิดฮอดบ้านเนาะ ไม่รู้ดิ ส่วนตัวเนี่ยคิดฮอดบ้าน ยามกลับไปแล้วก็อยากกลับมาพี่น้อง มันฮ้อน อันขี่มอไซค์ตากแดดเนาะ เมืองไทย โอ้ คิดฮอดเมืองหนาวไปเลย ฮ้อนก็ฮ้อนโพดเนาะ บ่มีความพอดีเนาะพี่น้องเนาะ วันนี้หนาวก็หนาวโพด สุดยอดแล้ว ใส่ลูกโดดหน่อยไปเนาะ จ้ำเบะลงไป สุดยอด อีกคำเดียว อีกคำเดียว อิ่มแล้ว อิ่มแล้ว สุดยอดพี่น้อง แซ่บ โอ้โห เกลี้ยงแม่แหลด กินซ้างก็บ่เหลือ กินเสือก็บ่อิ่มคือเก่าอะพี่น้อง คลิปนี้ก็ฝากเป็นกำลังใจให้แม่บังออนแหน่เด้อจ้า บังออนอินนอร์เวย์ แม่บังออนว่าซั่นเด้อ คลิปนี้ลาไปก่อนจ้า บ๊ายบาย แฮปปี้